코골이는 알았는데 숨이 멈춘다고요? 30대 초반 여성 환자분이 내원하셨어. 평소 코골이가 있다는 건 알고 있었지만 수면 중 호흡이 멈춘다는 건 본인도 몰랐대. 최근 들어 술 마시고 잠들면 코골이 심해졌대. 자도 피곤하고 낮에 커피 없이 버티기 어려울 정도로 집중력 저하와 피로감이 심해서 힘들었나 봐. 특히 체중이 갑자기 증가한 이후부터는 이마름 구강호흡 증상도 함께 나타나서 불편감이 더 심했다고 해. 코슬립수면의원에서 수면다원 검사를 시행한 결과 폐쇄성 수면무호흡증 진단을 받으셨고 현재 양압기 치료를 시작하셨어. 단순한 피로나 생활습관 문제가 아니라 수면무호흡증 때문이었다는 사실. 숨이 끊기는 듯한 느낌, 자도 개운하지 않은 피로감이 반복된다면 수면무호흡증을 의심해보고 꼭 정확한 검사를 받아봐. 코슬립수면의원에서는 서울대 의학박사 의료진이 직접 진료하고 수면다원 검사랑 양압기 치료 모두 건강보험 적용 가능해.